ولإخواننا الذين سبقونا بالإيمان। আমরার অউ সমস্ত ভাই অকল যারা ইমান লইয়া আমরার আগে দুনিয়া তনে বিদায় নিছইন, তারারেও তুমি মাফ করিয়া দেও। ولا تجعل في قلوبنا غلا للذين آمنوا। আমরার যে সমস্ত ভাই অকল ইমান লইয়া দুনিয়া তনে গেছইন, এরার উপরে আমরার মনরে তুমি বিগড়াইও না। ربنا إنك رءوف رحيم। ও দয়াল আল্লাহ, তুমি তো বড় দয়াল, তুমি তো বড় রউফ। সুবহানাল্লাহ। তুমি আমরার দিলরে বিগড়াইও না। তাইলে বুঝা গেল, কুনু মানুষ যুদি ইমানওয়ালা অয় আর তার পূর্ববর্তী মানষর উপরে তার দিল বিগড়ি যায়, এরার প্রতি শ্রদ্ধা থাকে না, এরার লাগি মাগফিরাতর দোয়া করবার চায় না, তে ই মানষর লগে আল্লার সম্পর্ক থাকে না। বরং আল্লায় কইন, তুমরা আমার রউফ রহিম নামর দোয়াই দিয়া দোয়া করিও, যে আগর ইমানদার অকলরে আমি মাফ করি দিতাম এবং আগর ইমানদার অকলর উপরে তুমরার মন বিগড়িত না। তাইলে আগর ইমানদার অকলর উপরে আমরার মন খারাপ অইতো না ভালা অইতো? এরা আমরার তনে ভালা না বাদ? মাতউক্কা, ভালা না বাদ? কেনে? দলিল কিতা? আল্লায় কইন, والسابقون السابقون أولئك المقربون। তুমরার আগে যারা গেছইন, এরা অগ্রগামী। মাতইন না? এটা কথা আমরার আছে না নি, আগে আইলে আগে পাইবা। তারা আগে গেছইন, এরা আগে আল্লার মায়া পাইছইন। সুবহানাল্লাহ। মইয়িতরে আমরা যে সময় জানাজাত লইয়া যাই, জানাজা করি, মইয়িত আমরার আগে থাকইন না পরে থাকইন? কেনে? তাইন আমরার তনে আগুয়াই গেছইন, এক ধাপ আগুয়াই গেছইন। তাইন আমরার তনে এক ধাপ আগুয়াই গেছইন। আল্লায় কইন, والسابقون السابقون, যারা আগুয়াই গেছইন, তারা আগুয়াই গেছইন। যারা আগে আগুয়াইছে, যারা আগে মারা গেছে, তুমরার তনে তারা এক ধাপ আগুয়াই গেছে, তুমরার তনে তারা ভালা, আমরার তনে তারা ভালা। এরলাগি আল্লার হাবিব হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, তুমরা যুদি কুনু মানষর নীতি আদর্শ মানবার চাও, তাইলে তুমরার আগে যারা মারা গেছে, তারার নীতি আদর্শ মানো, কারণ তারারে ফিতনায় না পাওয়ার সম্ভাবনা আছে। সুবহানাল্লাহ। তারারে ফিতনায় না বেড়ার সম্ভাবনা আছে। আর তুমাতানরে কিতা আছে? ফিতনায় বেড়ার সম্ভাবনা আছে। যে কারণে তুমরা যুদি মানো, তো তুমরার পূর্ববর্তী এরারে মানো। তুমরার পূর্ববর্তী এরারে মানলে, মানার জাগা মতো মানছো, এরা বিভ্রান্ত অওয়ার আর কুনু সুযোগ নাই। কিন্তু তুমরা বিভ্রান্ত অওয়ার কিতা আছে? সুযোগ আছে। তাইলে বুঝা গেল আমরা আগর মানষরে মানতাম না মানতাম না? আর খারিজির আলামত কিতা? ভন্ড দলর, গুমরা দলর আলামত কিতা? ولعن آخر هذه الأمة أولها، ولعن آخر هذه الأمة أولها। এই আখেরি উম্মত অকলে আগর উম্মত অকলরে লানত করবো। এরা কারা? খারিজি অকল। এরা পথভ্রষ্ট গুমরা অকল। কয় আগর মুসলমান অকলে বুঝছইন না, এখন আমরা পড়িয়া উড়িয়া বুঝছি। আগর এরা সঠিক আছিল না, এখন আমরা সঠিক। আগে ইলিম আছিল না, এখন ইলিম বারইছে। তা কানো আছিল? ইতা কুন জাগাত লুকাইল আছিল? হায় রে হায়, আগর এক এক আলিম, আগর আলিম অকলর তুলনায় আগর আলিম অকল প্রত্যেকেই এক একজন অলি আল্লাহ আছলা, আছলা না নি? আছলা। কম বেশ প্রত্যেকেই এক একজন অলি আল্লাহ আছলা। কিন্তু আইজকাইল একজন আলিমরে সত্যিকার অর্থে দেখা যায় যে সারা জীবনর ভিতরে অনেক এমন কিছু দুষ্ত্রুটি পাওয়া যায়, এই দুষ্ত্রুটির কারণে তারে অনুসরণ করা যায় না। ইলা পাওয়া যায় না, যায় না? যায়। তো আগর আলিম অকল আছলা, আলিমও আছলা, অলিও আছলা, আবিদ আছলা, জাহিদ আছলা। তো আল্লায় আমরারে নিষেধ দেইন যে তুমিতাইন আগর উম্মত অকলরে বদদুয়া দিও না, এরার প্রতি বদগুমান রাখিও না, বরং এরার প্রতি নেক গুমান রাখিও, এরা ভালা মানুষ আছলা, অন্তা তুমরা দিলর মাঝে রাখিও। সুবহানাল্লাহ। ভালা মানুষ আছলা, নেককার আছলা, অখান তুমিতাইন তুমার মনর মাঝে রাখিও। এরলাগি যে মানুষ আগে মারা গেছে, আপনার তনে এনর দরজা বড়। আল্লাহ পাকে আপনার আমার মইয়িত অকল মারা গেলে আমরার জানাজাত আমরার সামনে তান তানরে রাখিয়া জানাজা করি। তাইলে একজন মানুষে যদি আল্লাহরে খুশ করতো চায়, তে আল্লাহর পাসনি অনুযায়ী দোয়া করতো। তে তুমরা অলা দোয়া করিও, আমি কবুল করমু, আল্লায় কইতরা। তুমরা তুমরার লাগি দোয়া করিও। তুমরার মৃত ভাই যারা ইমান লইয়া দুনিয়া তনে বিদায় নিছে, তারার লাগিও মাগফিরাতর দোয়া করিও। দোয়া একটা ইবাদত, দোয়া একটা ইবাদত। কেমন ইবাদত? বুলে, একটা মানুষর মাথার লাগি মগজ যেলা দরকার, অলা ইবাদতর লাগি, ইবাদতরে কবুল করাইবার লাগি অলা দোয়া দরকার। দোয়া অইলো ইবাদতর মগজ, ইবাদতর মগজ অইলো দোয়া। মগজ না থাকলে যেলা মানুষ বাঁচে না, অলা ইবাদত বন্দেগি করিয়া দোয়া না করলে ইবাদত কবুল হয় না। এর লাগি আমরা ফরজ নামাজ পড়ি দোয়া করি নি, রোজা রাখি দোয়া করি নি, তিলাওয়াত করি দোয়া করি নি, বয়ান করি দোয়া করি নি, সব সময় নেক কাম করার বাদে দোয়া। কারণ নেক কামর উছিলায় আল্লায় দোয়ারে কবুল করে, সদকার উছিলায় আল্লায় দোয়া কবুল করে। এখন আল্লায় কইন যে, তুমরা আমার রউফ রহিম নামর দোয়াই দিয়া দোয়া করিও, যে আগর মুমিন অকলর উপরে তুমরার দিলখান খারাপ অইতো না। কত বড় ব্যাপার, এক মুমিনর প্রতি আমরার দিলটা বালা থাকে। এখন যদি কেউ শাহজালাল সাবর উপরে তার দিল বালা থাকে না, তে বুঝা গেল হে আল্লায় যারারে বালা কইছইন, এরারে বালা স্বীকার করলো না। এ কেমন ইমানদার? তার কথায় কিতা প্রমাণ করলো? নাউজুবিল্লাহি মিন জালিক। যে কারণে আইজ তনে আমরার কেউর ইলা মন থাকলে, আল্লায় একজন মানুষ যদি ইমান লইয়া মারা যায়, আর মারাত্মক গুনাগার অয়, তার জীবনে একটা দিনও আল্লার নাম লইছে না, অউ মানষরে যদি আল্লায় মাফ করি দেইন, তে আপনার আমার কুনু আপত্তি আছে নি? না, আপত্তি করলে কিচ্ছু অইবো? আটকাইতে পারবো নি? পারতো না। যে কারণে আমরা আমরার পূর্ববর্তী মুমিন অকলর লাগি দোয়া করতাম, ইটা আমরার দায়িত্ব। কে দায়িত্ব দিছইন? মাতুক্কা, কে দিছইন? শুধু তা নায়, আপনারে আমারে আল্লাহ পাকে দোয়া শিক্ষা দেইন, কইন, তুমরা দুনিয়াত আছো, তুমরার বাদেও বহুত মানুষ আইবা, তুমরারে আমি তৌফিক দিলাম, সুযোগ দিলাম, তুমরা তুমরার পরবর্তী মানুষ যারা আইবা, তারার লাগিও দোয়া করিও, অ্যাডভান্স আগাম দোয়া করিও, আমি আল্লায় তুমরার দোয়া কবুল করিয়া পরবর্তীতে আগত ই জমিনর ইমানদার মানষরে আমি মাফ করিয়া দিমু। সুবহানাল্লাহ। রব্বিগফিরলি, আল্লাহ আমারে মাফ করিয়া দেও, ওয়ালিওয়ালিদাইয়া, আর আমার মা বাপরেও মাফ করিয়া দেও, ওয়ালিল মুমিনিনা ইয়াউমা ইয়াকুমুল হিসাব, এবং অউ সমস্ত মুমিন অকলরে মাফ করিয়া দেও, যারা কিয়ামত পর্যন্ত দুনিয়াত আইবা। ওয়ালিল মুমিনিনা ইয়াউমা ইয়াকুমুল হিসাব, ওই সমস্ত মুমিন অকলরে মাফ করি দেও, যারা হিসাবর দিন পর্যন্ত দুনিয়াত আইবা, অর্থাৎ কিয়ামত পর্যন্ত দুনিয়াত আইবা, এরার লাগিও আমি অ্যাডভান্স তুমার গেছে কিতা চাইয়ার? মাফ চাইয়ার। সুবহানাল্লাহ কইতেন না, না? আল্লায় আপনার আমার জবানরে কত পাওয়ারফুল করিয়া দিছইন, হ্যাঁ? একজন মুমিনে সত্যিকার অর্থে জমিন তনে আল্লারে ডাক দিলে আরশে আজিম তনে আল্লায় তান বন্দার ডাকো জবাব দেয়। সুবহানাল্লাহ। কথা অইলো গিয়া, ডাকনেওয়ালার উপরে নির্ভর করে, ডাকনেওয়ালা কতটা গ্রহণযোগ্য, ডাকনেওয়ালার জবানটা কতটুকু পাক। আইজকাইল একটা জিনিস বালা করি লক্ষ্য করবা, যে উচিত মাত মাতার বাদেও মানুষ বাদ অই যায়। মাতইন না? আপনে উচিত মাততা না, তাইন যেলা কইন অলা মানি নিতা, বাস আপনে বালা। ইলা হেদিয়ে দি কতদিন চলবা? মাতইন না? হেদিয়ে দি চলতা পারতা না। হেদিয়ে দি চলাত লাগলে আল্লাহ বেজার অইবা, মানুষ খুশ অইবা। কিন্তু আল্লার হাবিবে ফরমাইন, যে মানষে আল্লারে বেজার করিয়া মানুষ খুশ করবো, ই মানষর উপরে তো আল্লাহ বেজারও আছইন, কয়দিন বাদে মানুষও তান উপরে বেজার অইযিবা, সব খুয়াইলা। আর যে মানষে মানুষ বেজার অইবা কিন্তু আল্লাহ খুশ অইবা, ইলা কাম করে, আল্লাহ তো খুশ অইবা, এর বাদে আল্লায় মানুষর দিলরে এনর উপরে খুশ করি দিবা। জোরে কইন সুবহানাল্লাহ। এর লাগি মানুষ খুশ করার চিন্তা ছাড়িয়া আল্লাহ খুশ করার চিন্তাত লাগি গেলে দেখবা ঘুরাইতে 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 ফিরিয়া কইবা, "জি না, বুঝছি, ঠিক আছে, আমরা একটু ভুল বুঝবাইছিলাম।" হাছাইন না? এর লাগি আমরা আল্লার গেছে কিতা করতাম? আমরা আগর মুমিন অকলর লাগি দোয়া করতাম, পরবর্তী আনেওয়ালা মুমিন অকলর লাগি দোয়া করতাম, বর্তমানে যারা আছইন তারার লাগিও দোয়া করতাম। মা বাপ বৃদ্ধ অই গেলে দোয়া শিখাইছইন না নি আল্লায়? আওলাদর লাগি দোয়া শিখাইছইন না নি? বিবি অকলর লাগি দোয়া শিখাইছইন না নি? প্রতিবেশীর লাগি দোয়া শিখাইছইন না নি? সরাসরি কোরআন শরীফ আছে। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. আয় আল্লাহ, আমারে নেককার আওলাদ দেও, নেককার বিবি দেও, যে বিবি আওলাদরে দেখলে আমার কলিজা পর্যন্ত ঠান্ডা অই যায়। সুবহানাল্লাহ। তাইলে বুঝা গেল আমরা কিতা করতাম? আমরা বিবি বাচ্চা লাগি দোয়া করতাম। আল্লায় কইন, তুমিতাইন দোয়া করিও, তুমাতানর মা বাপ বৃদ্ধ অই গেলে, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. তুমিতাইন তুমাতানর বৃদ্ধ মা বাবার লাগি দোয়া করিও, মা বাপ মারা গেলেও তুমিতাইন দোয়া করিও। কিতা বুলে, আল্লাহ, আমার মা বাবায় যেলা আমারে ছোটবেলায় রহম করছিলা, মহব্বত করছিলা, গালো মুখো কানো পিঠো, বুকে পিঠে পায়ে আতে চাইরো বায় যেলা আমার মায় বাপে আমারে চুমা দিছইন, মায়া মহব্বত করছইন। আমার বাবায় ঘাম ফালাইয়া শরীর তুলে আমারে খাওয়াইছইন, আমার মায় রক্তর দরিয়াত ভাসাইয়া আমারে জন্ম দিছইন। অউ মায় যেলা আমারে মায়া করছইন, আমার বাবায় যেলা আমারে মায়া করছইন। আল্লাহ, আমার মা বাপরে তুমি দয়া করি অলা মায়া খান করিলাও। মা বাপ বলতে খালি জন্ম দেওরা মা বাপ নায়। رب ارحمهما كما ربياني صغيرا। বাপ বলতে নিজর বাপরেও বুঝায়, নিজর চাচারেও বুঝায়, নিজর দাদারেও বুঝায়, নিজর চাচাইন্তরে বুঝায়, দাদার দাদাতরে লইয়া একবারে আদম আলাইহিস সালাতু ওয়াস সালাম পর্যন্ত বাপ। আর মা কইতে মারেও বুঝায়, নানিরেও বুঝায়, মা কইতে নানির মারেও বুঝায়, মা কইতে মইরেও বুঝায়। অলা দোয়া করতে করতে আপনার দোয়া হাওয়া আলাইহিস সালাতু ওয়াস সালাম পর্যন্ত গিয়া পৌঁছে। যেলা দিলর ইরাদা রাখবা অলা, সব মাইয়াইন্তরে মাফ করি দিও, সব মাইয়াইন্তরে মায়া করো। হ্যাঁ? আপনার দাদির এহসান আপনার উপরে নাই নি? হ্যাঁ? দাদির এহসান আছে কি নাই? আপনে ফুয়া, আপনার ফুয়ার ঘরো মা বাপে নাতিনউসা পাইছইন। এখন যুদি নাতিনউসারে আপনে এগু মারি দেইন, তে মায় বাপে দেখা যায় আপনারে মারবার লাগি, না আমার এগুরে মারলে কিতা? ই সময় আপনার লাগি আপনার মা বাপর মায়া বেশ, না আপনার নাতিনউসার লাগি মায়া বেশ? নাতিনউসার লাগি মায়া বাড়ি গেছে। তাইলে বুঝা গেল, দাদা দাদি, নানা নানির হকও কিন্তু আমরার উপরে কম নায়। আমরার মায় বাপে আমরারে খাওয়াইন না, দাদা দাদি, নানা নানিয়ে খাওয়াইন না নি? আমরার চাচাইন্তে আমরারে মায়া করছইন না নি? কান্দো লইয়া লইয়া ঘুরিছইন, হ্যাঁ? কান্দো লইয়া লইয়া ঘুরিছইন, বাজার তনে মজা আনি খাওয়াইছইন। আমরার মামুন্তে আমরারে মায়া করছইন, কত সম্পর্ক, মামু ভাইগনার সম্পর্ক নি না? আমরা দোয়া করতে সময় চাইর বাজু চাইয়া করতাম, খালি নিজে নিজর দোয়া করতাম ইলা নায়। আমরার উপরে বউত মানুষর হক আছে। আর ইলা লাওয়ারিস বউত মানুষ আছে, যারার কবর জিয়ারত করনেওয়ালা মানুষ নাই, বুঝদার মানুষ নাই, মারা গেছইন, কিন্তু আওলাদ অকল বেদিশা অই গেছইন, দোয়া করনেওয়ালা নাই। আপনে যুদি আল্লার গেছে দোয়া করইন, "আয় আল্লাহ, যেতা মানুষর দোয়া করনেওয়ালা আছইন, আর যেতা মানুষর লাগি দোয়া করনেওয়ালা মানুষ নাই, সবরে তুমি মাফ করিয়া দেও। আমারে যখন দোয়ার বুঝ তুমি দিছো, আমি দোয়া করলাম।" আমরার সাব কিবলায় কোরআন শরীফ পড়াইয়া সারাদিন জোহর বাদে খতমে খাজেগান পড়িয়া দোয়া পড়াইতা, দোয়া করতা, اجعل اللهم ثواب ما تلوناه ونور ما قرأناه هدية لروح سيدنا ومولانا محمد صلى الله عليه وسلم، ثم إلى أرواح آبائه وإخوانه صلوات الله وسلامه عليه وعليهم أجمعين. ই দোয়া করতা নি না? ই দোয়া আমরারে মুখস্থ হিকাইছইন। ই দোয়ার মাঝে আছে, ثم إلى أرواح أهل جنة المعلى وجنة البقيع وسائر المؤمنين كافة عامة من له زائر ومن لا زائر له. সুবহানাল্লাহ। যারার লাগি জিয়ারত করনেওয়ালা আছইন, জিয়ারত করনেওয়ালা নাই, আমভাবে মুমিন মুসলিম আল্লাহ তামামর কবরো নিয়া তুমি সওয়াবর হাদিয়া পৌঁছাই দেও। ثم إلى أرواح كل ولي وولية لله تعالى من مشارق الأرض ومغاربها، في برها وبحرها، أينما كانوا وكان الكائن. হায় হায়। أينما كانوا, যারা ছিলেন, وكان الكائن, এবং যারা কিতা করবা আইবা, আল্লাহ তুমি সবরে মাফ করি দিও, সবর কবরো নিয়া আমরার সওয়াবর হাদিয়া পৌঁছাই দিও। এই যে আবেদন আল্লাহর ওলি রাখিয়া গেছইন, যে তাইন মানষর লাগি দোয়া করিয়া গেছইন, ইসালে সওয়াব করিয়া গেছইন, এই ইসালে সওয়াবর বদলা আল্লাহ রব্বুল আলামিনে আজকে এই এলাকার মানষে চাইলে শুধুমাত্র এই এলাকার মানষর বাপদাদার নামে ইসালে সওয়াবর মাহফিল করতে পারতো, কিন্তু দৌলতপুরর মানষে আজকে ফাজিল শাহ রহমতুল্লাহ আলাইহি, ফুলতলির সাব রহমতুল্লাহ আলাইহি এবং এলাকার মুর্দেগানর লাগি ইসালে সওয়াবর মাহফিল করে কেনে? বলে, এই সমস্ত ওলি আল্লাহর দান অবদান আমরার উপরে, আমরার বাপদাদার তুলনায় অনেক বেশি আছে, যে কারণে বাপদাদার উপরে তারার নাম আইছে। আজকে যারা আমরা ইসালে সওয়াব করিয়ার মাহফিলো আইছি, আমরাও তো একদিন মারা যাইমু। আমরা ইসালে সওয়াবো শরিক অইলে আমরা মরার বাদে বুড়ো মানষে আমরার লাগি ইসালে সওয়াব করিয়া দোয়া করবো। তাইলে আমরা সাব কিবলার দোয়া তনে বুঝ পাইলাম যে তামাম দুনিয়ার মুমিন মুমিনাতর লাগি দোয়া করার যে আদেশ আল্লাহ পাকে দিছলা, এই সমস্ত আদেশরে আমরার সাব কিবলা এখানো করিয়া মানিয়া সুন্দর একটা দোয়া নিজে বানাইছইন, যে দোয়ার মধ্যে একবারে খাস খাস নবী অকল, রসুল অকল, সাহাবী অকল, শুহাদা অকল, ওলি আল্লাহ অকল, জান্নাতুল মুআল্লা, জান্নাতুল বাকির মুর্দেগান অকল সহ তামাম দুনিয়ার কবরস্থানো যত মুর্দেগান অকল আছইন, জলে স্থলে পাহাড়ে পর্বতে যারা জিয়ারত করনেওয়ালা আছইন, জিয়ারত করনেওয়ালা নাই, আমরার বাপ, আমরার দাদা, আমরার মা, আমরার মই, আমরার নানি তনে লইয়া সব মানষর লাগি দোয়া করার যে দৃষ্টান্ত স্থান স্থাপন করিয়া গেছইন, এর বদলা আজকে পাইলা। দৌলতপুরর মানষে তান লাগি ইসালে সওয়াবর মাহফিল কররা। সুবহানাল্লাহ। তো ইসালে সওয়াবর মাহফিল শরীয়তে কিতা করে, অ্যাকসেপ্ট করে কিনা, গ্রহণ করে কিনা, তো দেখা লাগবো। খালি ফুলতলি সাবে করলে তো অইতো নায়, দলিল আছে কিনা দেখা লাগবো। না, হ্যাঁ, দলিল আছে। আল্লাহ কইন, "إنا نحن نحيي الموتى ونكتب ما قدموا وآثارهم." আমি তামাম মুর্দা অকলরে জিন্দা করব, মুর্দা অকলরে জিন্দা করব। "ونكتب ما قدموا", আর আমি লেখাইয়া রাখবো দুনিয়াত থাকতে তুমরা যত ভালা আমল অকল করিয়া গেছো, "وآثارهم", আর তুমরার মরার বাদে তুমরার পিছনে তুমরার যেতা নেকি অকল যাইবো, অতারে আমি লেখাইয়া রাখমু। খানো লেখাইয়া রাখমু? أحصيناه في إمام مبين. إمام مبين, أي كتاب مبين। একটা সুস্পষ্ট বর্ণনাধারী একটা কিতাবর মধ্যে, খাতার মধ্যে লেখাইয়া রাখমু। সুবহানাল্লাহ। যেমন আজকাল বুঝতে খুব সুজা, অনো আমরা কিতা করি আর কিতা মাতি সারা অতা মোবাইলো রেকর্ড অয় না। আমি কইছি না, এখান কইতাম পারবো না। কুনু দুষ্ট মানষে যদি কাটসাট না করে, তে আমি এখান, আমি কইলে এখান অস্বীকার করার সুযোগ আছে নি? নাই। কারণ আমি আত লাড়লেও অখানো দেখা যার, চাইলেও দেখা যার, চোখ মুজলেও দেখা যার, ডাইনি বাউয়ে লড়লেও দেখা যার, যে কারণে আমার অস্বীকার করার কিচ্ছু নাই। আমরার দুই কান্দো দুই ফিরিস্তা ক্যামেরা লইয়া বনো, আমরার বালা বুরা দুইটা রেকর্ড কররা। আর এর উপরে তো আল্লাহ তাবারাকা ওয়া তাআলা দেখরাই, কুনু সন্দেহ? আল্লায় দেখইন নি? লুকাইল তনে লুকাইল কুনু কাম আমরা করি, ই লুকাইল কাম ইখান যেবলা করি, দুনিয়ার কুনু মানুষ থাকইন না, আল্লাহ থাকইন নি? আমরা যেখানো একজন, ইখানো আল্লাহ আছইন, দুই নম্বর জন, আমরা যেন যেখানো দুইজন, ওখানো আল্লাহ আছইন, আর একজন, কয়জন? তিনজন। যতজন আমরা থাকি, এর লগে আর একজন কে আছে? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু সহ হুজুর গারে সুরর মধ্যে, আর কাফির অকলে তান তানরে ধরবা লাগি আটিতরা। আবু বকর সিদ্দিকে পাওর খুরা দেখরা, পাওর পাতা দেখরা, আটুর তলবাজু দেখরা, গাথা তো না। দেখি আল্লার নবীরে কইন, "إنا لمدركون, ইয়া রাসূলুল্লাহ, আমরা তো ধরা খাইলাম।" আমরা কিতা করলাম? অউ ধরা খাইলাম। আল্লার হাবিবে জবাব দেইন, "لا تحزن إن الله معنا।" আবু বকর, তুমি ডরাইও না, চিন্তা করিও না, আল্লাহ আমরার লগে আছইন। ইতার চউখ আমরার মুখা পড়তো না, ইতা আমরারে দেখতো না। পড়ছে নি? ইবাদি চউখ গেছে নি? না। তারা চাইছে, চাইয়া দেখছে মাকড়র জাল আর কবুতরর বাসা। বস, তারার চাওয়া শেষ। জেহরি নজরে চাইছে না, কল্লা মাথা দাবাইয়া চাইছে না, চাইলে তো দেখলো অনে। আল্লাহ আছইন আমরার লগে, আল্লাহ তারার চউখ অলা উপরে উপরে রাখবা, হবা ঠেলা মারি হরাই দিবা, ইতা হবা যাইবা গি, আমরারে দেখতা নায়। দেখছইন নি না? আপনে ইলা জীবনে আপনার অভিজ্ঞতা নাই নি? যে ও আমি ধরা খাইলিয়ার খাইলিয়ার, কিন্তু আমার বায় খেয়ালও করছে না। ইলা তো অইতো পারে। যে কারণে আল্লাহ আমরার লগে আছইন, হকো থাকি গেলে আল্লায় আপনারে কিতা করবা? বাঁচাইবা। সুবহানাল্লাহ। আল্লার নবী ই জমিন ছাড়িয়া অন্য দেশো তারার যন্ত্রণায় যাইতরা, তানরে আল্লায় পাঠাইছইন, তানরে পরীক্ষা করা। নবীরে আল্লায় অলা ধরা খাওয়াইলিবা নি? যে বেটায় কন্ট্যাক্ট করিয়া হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খর খর যাইতে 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 তানরে ধরি লাইতো। ওই সময় বালুর মাঝে ঘুড়ার পাও হামাই গেছে একবারে কোমর পর্যন্ত। সুবহানাল্লাহ কইতা না? এখন আল্লার নবী তো উটর উপরে, আর ই বেটা অনো আটকি গেছে, হাও বেটা উটর উপরে আটকি গেছে। বেটা বুঝি লাইছে যে আমি তো আর আটিয়া তো লগ ধরতাম পারতাম না, মাতইন না। তে তো ধরা খাইলাম, আমি তো মরছি, না আগেদি যাইতাম পারবো, না খরদি যাইতাম পারবো, মরুভূমিত আগুন বালু থাকবো, পাও লাগাইতাম পারতাম না, আমি কুনু দাঁড় লইতাম পারতাম না। কই, ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার লাগি আপনে দোয়া করউক্কা, আপনে আমারে বদদোয়া দেইন না যেন। আমারে যদি দোয়া করি আজকে ছুটাই দেইন, তাইলে আপনারে তুকানিত কেউ আইলে আমিও তারে উল্টা বুঝাইমু, বুলে আমি আগে আগ তুকাইলিছি, তুমরা ইবায় যাইও না, হবায় যাও। হুজুরে কইলা, আল্লার গেছে দোয়া করলা, বেটার উট উঠি গেল। এখন বেটার দায়িত্ব, হে নিজে তনে দায়িত্ব লইলিছে। এখন মানষে এখন, তুমি নু আগে আইলা, মোহাম্মদ কুনবায় গেছে? ইতা হবায়, ইবায় নাই, ইবায় তো আমার দেখা শেষ। সুবহানাল্লাহ। জোরে আওয়াজ দে এখন, সুবহানাল্লাহ। আল্লায় বাঁচাইতে চাইলে ও, কিলা বাঁচাই? কিলা বাঁচাইতে পারে? সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিনে কইন, আমার বান্দা অকল, তুমাতানর লগে সব সময় ফিরিস্তা অকল আছইন, কেরামান কাতিবিন। এরার লগে খাতা আছে, ক্যামেরা আছে, এরা তুলিয়া রাখইন। কোরআন শরীফো আল্লায় কইন যে, তুমরা ছোট বড় যত নেকি করছো, ছোট বড় যত গুনা করছো, সব আমি লেখাইয়া রাখছি, তুলাইয়া রাখছি, তুমাতানরে কিয়ামতর দিন আমি ইতা দেখাইমু। তুমাতানরে আমি দেখাইমু। ووجدوا ما عملوا حاضرا। ووجدوا, তারা পাইবে, ما عملوا حاضرا, যা আমল করছে তারার সামনে উপস্থিত। لا يغادر صغيرة ولا كبيرة إلا أحصاها.